ޝޭޚް، މި އަޅުގަނޑުމެން މި ފުރަތަމަ ކަމަކަށް ދެމަފިރިން މި ހަޔާތެއްގަ ވާހަކަ ދެމަފިރިޔަކު މީ ވަރަށް މުހިއްމު ރޯލެއް ހަގީގަތުގަ ކުޅޭ. ދެމީހުން ހަޔާތެއް ވޭތުކުރަމުންދާއިރުގަ އެ ދެމީހުންގެ ފުށުން ވަރަށް ބައިވަރު ކަންތައްތަކެއް މުޖުތަމަޢަށް އެބަ ހާސިލުވަމުންދޭ. އިސްލާމީ ރިވެތި މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ވަރަށް ބޮޑު ރޯލެއް ދެމަފިރިޔަކު އެބަ ކުޅޭ. އެހެންވީމަ، ދެމަފިރިންގެ ދެމެދުގަ އަޅުގަނޑުމެން މި ސިއްރު ހިފަހައްޓަން މި ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު ފުރަތަމަ އަޅުގަނޑު ހަމަ ޝޭޚް މި އަޅުގަނޑު ކޮށްލަން ބޭނުން ހަމަ ކީއްވެބާއޭ އަޅުގަނޑުމެންނަށް މި ޒަވާޖީ ހަޔާތް ފުރަތަމަ ކަމަކަށް މި މުހިއްމު ވަނީ ކީއްވެބާއޭ އަޅުގަނޑުމެންނަށް؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، بعد. މި ހަގީގަތުގަ މި ޒަވާޖީ ހަޔާތެއް މުހިއްމު ވަނީ، އަނެއް، މުޖުތަމަޢެއް ބިނާވެފަ މި އޮތީ މި ޒަވާޖީ ހަޔާތްތަކަކުން ޤާއިމް ކުރެވިފައިވާ މި ދިރިއުޅުންތަކެއްގެ މައްޗަށް. ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާ ކަމަށް ވަނީނަމަ އާއިލާތަކެއްގެ މައްޗަށް. އެހެންމަ މި އެކި އާއިލާތައް އެއްވެގެން މި މުޖުތަމަޢެއް ބިނާވެފަ މި އޮންނަނީ. އެހެންމަ މުޖުތަމަޢުގެ ހެވާ ލާބަޔާ، މުޖުތަމަޢުގެ ސަލާމަތާ ރައްކާތެރިކަމާ، މުޖުތަމަޢުގެ މި ހިތްހަމަޖެހުމާ، މި ހުރިހާ ކަމެއް ބިނާވެގެން ވަނީ ރަނގަޅު އާއިލާއެއް ބިނާ ވުމުގެ މައްޗަށް. އިނގޭތޯ؟ އެހެންވީމަ، ޒަވާޖީ ހަޔާތަކީ އެ އާއިލާގެ ތެރޭގަ މި އާއިލާއެއް ބިނާ ކުރުން. އެހެންމަ މި ހިލޭ ދުރުގަ ހުރި ފިރިހެނަކާ ހިލޭ އަންހެނަކާ ދެމީހުންގެ ޝަރުޢީ ކައިވެނީގެ ހަލާލު ގުޅުމުގެ ތެރެއިން މި ދަރިފަސްކޮޅެއް އުފެދި އާއިލާއެއް ބިނާ ކުރެވިގެން މި އަންނަނީ. އެހެންވީމަ، މި ގުޅުން ހަގީގަތުގަ ޒަވާޖީ ހަޔާތުގެ ގުޅުން އެހާ މުހިއްމުވެފަ، އެ ގުޅުމަށް ދޭތެރޭގަ ދޭންޖެހޭ ސަމާލުކަން އިތުރުވެފަ، މި އެކަންކަން އިސްލާމް ދީނުގަ، ދީން ނަޒަރަކުން ބަލާއިރުގަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގައި ދެކެނީ. އެއީ އާއިލާތައް ރަނގަޅުވުމަކީ، އާއިލާތަކަށް ހިތްހަމަޖެހުން ލިބުމަކީ، އާއިލާތައް ބަދަހިކޮށް އުފާވެރިކޮށް އޮތުމަކީ، މުޅި މުޖުތަމަޢު ހަމަޖެހުމާ، މުޅި މުޖުތަމަޢަށް އުފާވެރިކަމާ ބާއްޖަވެރިކަން ލިބޭނެ ކަމަކަށް ވާތީ.